네, 여러분 안녕하세요. 안녕하세요. 뮤럽TV의 뮤럽입니다. 유. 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 여러분 오늘은요 저번에 그 댓글을 달아주신 분들 또 답변 못 해주신 분들요 쭉 다 답변을 해드리려고 읽어드릴 합니다. 거예요. 네, 그래서 질문 시작. 있고 답변하고 질문 있고 답변하고 쭉 할 겁니다. 저번에 또 중복되는 많이 질문은 너무 길어. 뺄게요. 자, 그럼 바로 시작해 보도록 하겠습니다. 난 인내심이 바닥인가 봐. 그런가 봐요. 질문만 읽을게요. 두 분 다 모태신앙이신가요? 아닙니다. 네, 저는 모태신앙이고요. 저는 아닙니다. 네, 두 번째. 모태신앙이 아니시라면 교회 나가게 된 계기가 궁금합니다. 저는 모태신앙이고요. 교회 나가게 된 게는 저번 주에 나왔었죠? 좀 다르죠, 근데. 좀 달라요? 교회를 다니고 싶은 생각이 있었습니다. 믿는 사람들이 굉장히 행복하게, 정말 밝게, 너무 힘들고, 너는 그렇게 행복할 일이 별로 없을 것 같은데, 왜 저렇게 행복하게 잘 지낼까? 마음의 안정을 찾고 싶었어요. 굉장히 힘들게 살았거든요. 그래서, 나도 교회 다니면서 제대로 믿어보고 싶다라고 생각을 하다가, 믿는 청년을 만나서, 이 사람이라면 정말 나를 교회로 잘 이끌어줄 수 있는, 하느님을 만날 수 있게 해줄 수 있겠다 싶어서, 네. 그래서 나가게 됐죠, 같이. 네. 만나면서. 네, 네. 그렇습니다. 힘든 일이 있었을 때 두 분은 어떻게 생각하고 헤쳐나가시는지 궁금합니다. 네. 힘든 일이 있을 때 저희는 보통 이제 교회를 다니기 때문에 네. 또 기도하면서 헤쳐나가고 맞아요. 있습니다. 말씀과 그리고 예배와 기도로. 네. 힐링 CCM도 네. 많이 위로가 되고 그래서 네. 그렇게 헤쳐나가고 있습니다. 네. 자, 그 다음에 누가 고백하셨나요? 얘가요. 제가 고백을 했습니다. 네. 언제부터 뮤지컬 하시게 되셨나요? 저희가 공연 시작한 거는 15년 10월에 버스킹 둘이 같이 시작하게 됐고요. 네. 저는 동호회를 이미 2년 정도 하고 있었어요. 네. 그리고 저는 이제 뮤지컬을 하고 싶어서 이제 전공을 방송인학과를 전공하게 됐고 네. 대학원 다니면서 뮤지컬 버스킹이나 또 공연팀으로 활동을 시작하게 됐습니다. 네. 세 번째 통진 공연 오셨을 때 한스 문제 맞추신 분 기억나시나요? 그럼요. 기억나요. 아직도 기억납니다. 네, 한스 문제 손 기억나요. 들어서 맨 뒤에 앉으셨던 분 기억나요? 네. 아직도 기억나고요. 그 다음에 두 분 다 몇 세시나요? 저는 31살. 저는 33살. 네, 2018년 올해 31살이고요. 저는 33살입니다. 네, 내년에 한 살씩 더 먹네요. 2018년에. 네, 그렇습니다. 그 다음에 페이스북에 같이 찍어주신 사진 올려도 되나요? 그럼요. 네, 얼마든지 올려주세요. 네. 저희 초상권이 없어요. 이상하게 나온 것도 올리셔도 돼요. 많이 올라와 있더라고요. 제 네. 표정. 안티가 또 많이 생긴 이렇게 거가 나오고 약간 그 도마뱀처럼 나온 것도 많이 올라와 있어요. 제가 올렸어요. 네. 그 다음에 여섯 번째. 김포에 공연하려고 또 오실 거죠? 라고 하시는데 네. 네. 또 공연 있으면 언제든지 가야죠. 네. 그래서 또 공연을 불러주신 데는 저희가 전국 어디든지 달려갑니다. 네. 그 다음에 며칠 되셨어요? 라고 물어보셨는데 뭐가 네. 며칠 됐죠? 휘민님께서 며칠 되셨어요? 뭐가 며칠 된 거죠? 우리 둘? 그런 것 같아요. 사이? 저희 2015년 9월 30일에 만났고요. 네. 결혼은 2016년 4월 16일에 했고요. 네. 네, 그렇습니다. 며칠인지는 계산이 안 되네요. 한번 다음에 보여주실래요? 네, 며칠인지는 계산이 잘 안 되네요. 네. 네, 그렇습니다. 그 다음에 지금 이 영상 찍은 곳은 어디예요? 집입니다. 이 영상 찍은 곳이 집인가요? 유튜브 구독 감사 영상 찍은 거는 아, 집이 아니고요? 왜 그래, 왜 그래. 갑자기 아파. 왜 그래. 몰라. 너무 아무 짓도 안 했어요. 너무 아팠어 지금. 이렇게 아프지? 네. 네, 김포 여기가 김포 무슨 문화 어디더라 여기가? 여기가 그 김포 세종문화도서관인가 그랬을 거예요. 세종? 응. 김포. 어디지? 여기 김포시 김포 아트홀. 김포 아트센터. 김포 아트센터. 네, 네. 입니다. 네요. 그리고 유럽이 언니 왜 이렇게 이뻐요? 고마워요. 너무 닮아서. 자, 그 다음에 최대 며칠까지 싸워보셨어요? 저희는 크게 싸우지 않아요. 네. 싸우지 않고 제가 일방적으로 혼납니다. 맞습니다. 그래서 며칠까지 싸워보고 그런 건 없었던 것 네, 같아요. 싸운 적은 며칠까지는 없어요. 네, 기타 어디서 배우신 거예요? 기타는 어렸을 때부터 교회에서 배웠어요. 네. 초등학교 때? 초등학교 때부터 교회에서 네. 선생님이 가르쳐 주셔서. 근데 되게 잘 치는 줄 알았는데 약간 사기 결혼 당한 것 같아요. 좀 못 쳐요. 그냥 제 모습 코드를 그대로 잘 보여준 건데, 모르더라고요. 그 본인이 오해하신 거예요. 알겠습니다.
네, 앵앵님의 질문은 저번 주에 있으니까 넘어갈게요. 감렌님께서 영상 촬영 장소 어디요? 이거 방금 했고요. 네. 유튜브 몇 개월 했어요? 이것도 저번에 네, 질문 누가 했던 고백했나요? 이거 저번에 했던 거네요. 네, 그죠? 했던 거고. 자, 질문 옆에 키미어 100년 전님께서 옆에 분 여자친구인가요? 와이프입니다. 네. 김건님께서 항상 오는 팬입니다. 김건님께서 질문만 읽어주셔도 될 것 같아요. 네네네. 뮤로팀의 결성 계기와 시기. 뮤로팀의 결성은요 2015년 10월달 네. 결성을 하게 됐고요. 결성 계기는 뮤지컬 버스킹을 하고 네. 싶어서 원래는 네. 저 혼자 하고 있었는데 네. 제가 아프리카 통해서 보고 섭외해가지고 네. 같이 활동하게 됐습니다. 네. 프로포즈의 비하인드 저희 뮤럽 채널에 보시면은 프로포즈가 있어요. 코엑스에서. 네, 코엑스에서 했던 거 있는데 비하인드라기보다는 제가 되게 혼자서 조마조마하면서 들키지 않으려고 엄청 노력을 했는데 제가 한 달 결혼 날짜 잡고 한 달 전까지도 계속 프로포즈를 안 하길래 제가 계속 닥달했죠. 네. 나 안 해줄 거야? 프로포즈 안 해줄 거야? 나 프로포즈 안 하면 결혼 안 할 거야. 나 안 해줄 거야? 그래 해줘야지. 준비하고 있어? 엄청 시달렸어요. 엄청 엄청 시달렸고 앞으로도 지금 결혼을 하고 계시는 결혼 준비하고 계시는 신랑님 예비 신랑님들이 이런 스트레스를 아마 많이 받으실 거예요. 근데 제 그 뮤러비 씨는 그런 이제 화려하고 막 공개적인 자리에서 하는 걸 좋아하셔가지고 전 많은 사람들 앞에서 하는 거 되게 좋아해요. 네, 그래서 제가 그 취향 저격을 해서 네. 그렇게 했던 거고 제가 할 때 프로포즈 그걸 할 때 주변 지인분들이 같이 왔었는데 여성분들이 되게 싫어하더라고요. 저렇게 막 공개적으로 하는 거를 너무 싫어한대요. 너무 싫어 어떡해 네. 뭐 이러면서 그래서 하더라고요. 전 너무 좋았는데. 네, 그래서 이런 걸 되게 싫어하는 사람이 있구나라는 건 저는 그때 처음 알았죠. 네. 전 좋았습니다. 완전 특이하신 좋았어요. 많은 분들이 저를 축하해 주신 거잖아요. 네, 좋습니다. 좋았습니다. 감사합니다, 여러분. 고맙습니다. 앞으로의 행보, 네, 뮤럽 TV 유튜브 앞으로 힐링 유튜버로 계속 할 생각이고요. 네. 뮤럽 팀, 저희 뮤지컬 공연팀으로도 열심히 하려고 합니다. 네. 많은 사랑 부탁드립니다. 자, 다음 질문. 그 다음에 뮤럽 TV님들은 무엇을 할 때 가장 행복을 느끼시나요? 만약 없으셨다면 가장 행복했던 기억은 무엇인가요? 라고 질문해 주셨어요. 저는 공연할 때도 좋고요. 네. 그리고 뭔가 하나님의 은혜와 그 감사함이 느껴질 때가 저는 가장 행복한 것 같아요. 네네. 저도 가장 행복할 때는 공연 끝날 때 박수 받을 때 되게 많이 그리고 앵콜이 터져 나올 때 물론 그럴 앵콜을 때. 막 앵콜 이렇게 시키긴 하지만 네, 유도하기도 하지만 네, 앵콜이 나올 때 그다음에 네. 공연 끝나고 나서 저희가 공연 너무 잘 봤다고 얘기해 주실 때 그때 너무 기분이 좋더라고요. 네네. 그게 너무 좋고 그다음에 여러분들 유튜브로 댓글 달아주시는 분들 그 댓글 볼 때도 되게 좋더라고요. 네. 많이 여러분들이 영상 많이 올려주세요 하면서 막 죄송하기도 하면서 또 감사하기도 하면서 그렇습니다. 네. 네. 그리고 또 교회에서 또 말씀에 은혜 받을 때도 되게 좋고요. 네네. 또 같이 지내면서 되게 행복할 때가 소소한 행복이 많이 있어요. 네, 맞아요. 그래서 여러분 사귀신 분들 있으면 빨리 결혼하세요. 네, 이 사람 가지고 얼른 결혼하세요. 네, 결혼하는 게 되게 행복하더라고요. 네. 네, 그렇습니다. 자, 그 다음에 지금 두 분 싸운 적 있어요? 싸운 적은 거의 없는 것 같은데 내 기억으로는 일방적으로 많이 혼을 내서 네, 제가 티격태격 조금씩 한 적은 있겠죠, 그죠? 네, 그쵸? 많이 그런 적 있습니다. 많이 제가 일반적으로 혼납니다. 네. 자, 그 다음에 두 분 모두 뮤지컬 배우가 직업이신 거예요? 라고 하시는데 뮤지컬 배우로가 저희가 아직 데뷔한 건 아니고요. 뮤지컬 공연팀으로 지금 활동을 하고 있습니다. 네. 그 다음에 두 분 모두 하나님을 어떻게 만나셨는지 궁금합니다. 네. 저는 초등학교 3학년 때 저도 모태신앙이었고 초등학교 3학년 때 주일학교 여름 성경학교 때 하나님을 그때 기도하면서 만났고요. 네. 저는 이 친구를 통해서 우리 뮤라 씨를 통해서 교회 다시 나가기 시작하면서 하나님을 정말 만났던 것 같아요. 네. 그 다음에 강의도 하시는 것 같은데 어떤 강의를 하시나요? 강의는 저희가 그 뮤지컬 강의? 뮤지컬 수업? 네, 뮤지컬 수업 같은 걸 해요. 네. 초중고등학생들 의뢰를 주시면은 저희가 학생들과 같이 뮤지컬을 알려주기도 하고 발성이나 뭐 연기, 댄스 네. 이런 것도 같이 하면서 발표도 하고 그런 수업을 진행하기도 합니다. 네. 자, 그 다음 질문.
뮤지컬을 시작한 계기가 저도 뮤지컬 하고 있거든요. 네, 뮤지컬 시작하게 된 이거 계기는 근데 아까 네, 말씀드렸던 것 같아요. 그죠? 저번 영상을 네네. 참고하시면은 또 나올 것 같아요. 그다음에 교회 언제부터 다니셨어요? 전 초등학교 때 다녔어요. 이것도 저번 영상 한번 네. 보시면은 나오실 것 같습니다. 두 분 오래오래 평생 행복하게 살았으면 좋겠어요. 감사합니다. 고맙습니다. 아이고, 이 사람. 네, 고맙습니다. 그 다음에 다음 질문, 팬미팅 안 하시나요? 저 꼭 갈게요 하시는데 왠지 이분 혼자 오실 것 같아서. 네, 아직 나중에 구독자 한 10만 명 되면. 네, 아직까지는 생각이지 네, 않을까. 10만 명 정도 되면은 네. 팬미팅 하면 그때 오시지 그렇지 않을까. 않을까. 네. 10만 명 되는 날이 있겠죠? 있겠죠? 네, 어쨌든 팬미팅 아직까지는 계획이 없고요. 추후에 또 많이 있으면은 네. 또 진행하도록 하겠습니다. 네. 그 다음에 팔도 방방곡곡에서 공연하시면서 가족과 함께 꼭 다시 오고 싶다고 생각하신 곳 있으신가요? 라고 네. 질문해 주셨어요. 네, 그런 곳이 되게 많아요. 맞아요. 너무 좋았던 곳들이 많고, 네. 그다음에 우리나라의 축제나 행사들이 엄청 많더라고요. 많더라고요. 몰랐어요. 그리고 정말 재밌는 행사도 많고, 그런데 유독 제가 꼽자면은, 저는 제주도 갔던 거, 같이 배 타면서 또 배 안에서 공연하고, 그리고 제주도에서 또 자유 크루즈 여행했던 안에서. 거, 네, 네, 맞아요. 했던 것도 제일 기억에 남고요. 그다음에 뭐 강문화제, 그다음에 네. 대구 컬러풀 페스티벌, 뭐 여러 가지 또 여러 광주도 가지 좋았고. 광주도 좋았고, 네, 광주 프린지 프린지. 페스티벌도 좋았고, 전주 비빔밥 축제도 그때 비가 와서 좀 아쉬웠긴 네, 했지만 맞아요. 그때도 되게 가족들끼리 가면 좋을 것 같다는 생각도 많이 진짜 했어요. 가족들끼리 갈 수 있는 축제들 정말 많더라고요. 네, 가족들끼리. 정말 많았어요. 뭐 영화 상영도 있었고, 네, 네, 어쨌든 맞아요. 정말 많았습니다. 네. 그 다음에 질문. 공연하시면서 기억에 남는 관객이나 에피소드가 있으신가요? 공연하면서 기억에 남는 에피소드는요, 제가 공연 중간에 선물 나눠주다가, 한번 엄청나게 넘어졌을 때가 있었어요. 네, 그 무대 위로 네, 올라오면서. 무대 위에 올라오면서 그냥 꽈다하고 넘어져서 사람들이 오 하면서 관객들이 네, 이렇게 맞아요. 놀랬던 적이 있어요. 맞아요. 그때 생각만 하면 진짜, 저도. 아찔합니다. 못 일어나는 줄 알고 진짜 너무 깜짝 놀랐거든요. 기절한 네. 줄 알고. 근데 노래 어떻게 다행히 부르지? 진짜 아팠거든요. 어. 엄청 아팠는데, 안 아픈 척 하면서 서프라이즈 이렇게 넘어가긴 되게 했는데, 싸했어요. 네. 좀 안타까웠어요. 네, 분위기가 좀 짠했던 그런 눈물 날 뻔했죠. 기억이 나네요. 네. 네, 두 분이서 호흡 맞출 때 어려웠던 점이 있을까요? 박자를 잘 못 맞춰서. 네, 제가 어려웠던 점은 네. 유독 저희가 이제 부부다 보니까 호흡을 잘 맞는 편이에요. 많은 편인데 제가 약속했던 것들 제가 실수를 하거나 가사를 틀리면 가사를 정말 잘 엄청 까먹어요. 혼나요. 딴 생각을 자꾸 하셔요 공연할 때. 제가 엄청 혼나서 네. 제가 유독 많이 신경을 쓰고 이렇게 하고 있어요. 네. 그래서 그런 부분이 조금 어렵지 않나. 네. 그 다음에 결혼까지 꼴이 나셨는데 사랑하는 사람끼리 음악을 한다는 건 어떤 기분인가요? 네. 어떤 기분이세요? 함께 계속 할 수 있는 게 너무 좋은 것 같아요. 보면 부부들이나 연인들이나 그 취미가 맞지 않거나 일을 따로 해서 함께하는 시간이 많이 부족하고 그런 경우가 있어요. 네. 그러니까 만약에 같이 쉬는 날에 서로의 취미가 맞지 않아서 어떤 사람은 밖에 등산하기 좋아하는데 어떤 사람은 집에서 쉬는 걸 또 좋아하시는 분들이라면 맞아요. 함께 시간을 보내기가 너무 어렵거든요. 근데 저희는 24시간을 못 거의 24시간 같이 있으니까. 계속 붙어 있으니까 네. 너무 좋아요. 뭐 질려요, 하는지 질려. 궁금하고 그럴 필요도 없고 네. 그냥 여기서 조금 떨어져 있다면 방과 방에 있을 때 네네네. 뭐 해? 이렇게 물으면 다 들리니까 네 좋아요 저는. 네. 좋습니다. 아직까지 신혼이라 그런지 몰라도 네. 네, 같이 있는 게 행복하고 너무 좋아요. 가끔 싫을 때도 있지만 가끔 힘들 때도 있지만 그래도 좋습니다. 네, 네 항상 좋아요. 좋습니다. 그 다음에 질문 김동명님께서 유럽 여러분들 혹시 춤들은 잘 추시나요? 노래하면서 춤추는 장면도 있던데 나중에 두 분이 왈츠 같은 거 쳐서 촬영해도 괜찮을 듯 합니다. 춤을 제가 잘 못 춰요. 이쪽은 좀 사실 춤을 저도 뭐 그러니까 둘 다 춤을 못 추는 몸치는 아닌데 그 춤을 배워본 적이 없어서 사실 저는 클럽에서나 많이 춤을 춰봤지 옛날에 막춤 네. 같은 거 있잖아요. 뭔가 정해져 있지 않은 춤. 근데 뭔가 춤을 이렇게 배워서 하는 거 좀 어렵더라고요. 맞아요. 네, 그래서 춤을 정말 배우고 싶은 마음은 있는데 이 막연해요. 어디에서 뮤지컬 댄스를 배우기도 좀 네. 저거 하고. 저도 고등학교 때 뭐 자이브를 배우긴 했거든요. 근데 재즈 댄스는 배우고 싶긴 해요. 네. 1, 2, 3, 4 이렇게 배웠는데 잘 못 춰요. 잘 그다음에 못 추진 않아요. 잘 추기다는 보다는 그냥 열심히 하려는 네. 성격이라서 그냥 열심히 합니다. 뭐 춤도 하면은 좋을 것 같긴 한데 저희가
알다시피 창작이 잘 봤어. 창작을 잘 못해요. 그게 제일 문제인 것 같아요. 그러니까 뭔가 춤을 만들어서 동작을 만들어서 하는 걸 잘 못해서 네. 그것들을 좀 연습을 해봐야 되지 않을까. 네. 근데 뭐 나중에 왈츠 같은 거 배워서 네. 또 촬영해보는 것도 괜찮은 것 같아요. 네, 괜찮은 네. 아이디어인 것 같습니다. 네. 한번 좀 배울 수 있는 기회가 있으면 네, 그것도 좋습니다. 촬영해보는 것도 좋을 것 같아요. 네. 네? 자, 그 다음 질문. 개미 커플 어디서 어떻게 만나신 건가요? 아프리카 방송을 통해서 만났습니다. 네, 저번 영상 또 확인하시면 네. 좋을 것 같아요. 청주에서도 공연 일정이 있나요? 아직은 잡힌 게 없죠. 네, 올해는 좀 있었는데 아직 이제 올해 이제 공연이 거의 다 끝나기 네. 때문에 청주 공연이 일정이 지금 남아있지 않고요. 네. 2019년도에 또 또 기회가 있지 않을까 불러주시면. 생각이 됩니다. 네. 네, 개미부 티격태격하고 화해는 그날그날 하나요? 라고 그쵸. 하시는데 그날 제가 네. 일방적으로 혼내고 미안하다고 하죠. 네, 돈 주고 약 주고. 그 모습이 미안해서. 아니, 그러니까 같이 이렇게 화내고 그러면, 싸우고 그러면은 이게 오래 갈 수 있는데, 그렇지 않아요. 저를 미안하게 만드는 약간 그런 능력이 있는 것 같습니다. 네, 보통 하루를 넘지 않더라고요. 네. 네, 금방금방 풀립니다. 자, 그 다음에 전국 돌아다니면서 버스킹 하시는데 인상 깊었던 만남이라든지 특별한 추억이 있으세요? 있어요. 저희가 그 공연 일정을 어디다 이제 올려놓기도 하고 안 올릴 때도 있는데 네. 올리지 않았는데 공연을 하러 갔을 때 아는 지인을 거기서 만났을 때 저 진짜 우연히 만날 때도 있고요. 너무너무 신기해요 그때. 맞아요. 그리고 또 찾아와 주시는 분들 네네. 있어요. 그때 너무 또 감사해요. 여러 번 찾아와 주신 네. 분들도 계시고 또 선물도 가끔씩 주시는 네. 분도 계세요. 그래서 너무 너무너무 감사해요. 항상 감사하게 생각하고 있습니다. 네. 그리고 또 가끔 저희 공연팀 보고 또 이렇게 사인해달라고 하시는 분도 있어요. 근데 너무 아직 그렇게 사인을 저희가 해드릴 정도로 유명하지 않은데 또 이렇게 사인해달라고 또 부탁해주시는 분들에게 또 너무너무 감사하더라고요. 네, 맞아요. 항상 감사하게 생각하고 있습니다. 네. 네, 두 번째, 이건 좀 아니다 하는 최악의 공연은 어떤 거였나요? 최악의 공연은 사실은 뭐 여러 가지 공연들, 이제 대부분 다 공연들이 좋아요. 좋은데, 공연 장소가 거의 아닌 그런 장소에서 공연을 이렇게 의뢰하시는 분들이 계세요. 근데 저희는 이제 보통 이제 공연 장소나 이런 것들 공연 이제 갑자기 생각이 나네요. 네, 그냥 길거리 네. 같은데 사람들 왔다 갔다 지나가고 아니, 저는- 서서 볼 수 있는 상황이 아닌데 그런데 하는 저는 데도 있고. 그거보다 저희가 지하철역에서 공연하는 걸 보시고 네. 어떤 분들이 이제 섭외를 하셨는데 네네네. 그 청년 직업 찾기? 약간 청년들을 위한 공연이니까 와서 해달라라고 해서 갔는데 네. 태극기 집회였다. 네. 저희가 될 수 있으면 정치적인 공연은 네, 저희가 참여를 안 하기 때문에 근데요. 네, 그때 당일날 도착해서 도착해서 알았어요. 행사장을 보고 네, 네, 그리고 나 태극기 당일 집회. 취소를 저희가 일방적으로 당했던 네, 그래서 네. 죄송하지만 원래는 도착을 하면 그 공연비를 받아야 되는 게 맞거든요. 근데 저희가 공연비 안 받겠고 이런 공연을 할 수 없습니다라고 네, 말씀을 드리고 그냥 왔던 적이 네, 있죠. 장중에게 취소를 요청했던 네네. 그런 공연이었습니다. 네. 그 다음에 두 분 같이 함께 공연하시느라 거의 매일 붙어 다니시는데 네. 서로 아직도 설레임이 있으신가요? 설렘은 사실 없어요, 저는. 왜 그러고 있어요? 표정이 왜 그래? 네, 설레임. 설렘은 네. 없고요. 조금이라도? 설레임은 없잖아요. 설렘 있어요, 저한테? 없어요. 그거요. 설레임은 아니고 이제 친근함이죠. 네, 그냥 그 친구 너무 같은? 친근하고 편안하고 네, 네, 그런 마음이죠. 네, 친구 네. 같은 그런 느낌이 네. 있습니다. 네. 네, 그 다음 지금 두 분은 어떻게 알게 되신 사이인가요? 이것도 저번 영상 네, 앞에서 방송 통해서 만나게 됐고요. 네, 참고해 주시고요. 기타에 관심 있는 거 중학교 때부터 배웠다고 했죠, 교회에서. 네네, 저희가 좀 빨리 진행하도록 네. 하겠습니다. 질문이 많기 때문에. 무교인데 교회 장소가 궁금합니다. 교회의 장점은요, 교회 가면 힘이 돼요. 네. 진짜 힘들고 어려울 때 여러분 맞아요. 교회 오시면은 힘이 되기 때문에 네. 그런 장점이 있습니다. 네. 그리고 종교가 없으신 분들은 종교를 꼭 있는 게 좋은 것 같아요. 네네. 네, 그래서 그렇습니다. 그런 장점들이 있고요. 그다음에 슬럼프가 왔을 때 대처하는 방법이 궁금합니다. 네. 슬럼프가 왔을 때 저희도 대처하기 힘들더라고요. 네. 아직 대처하는 방법들은 어려운데 저희는 될 수 있으면은 같이 뭐 교회 가서 기도한다든지 네. 뭐 그런 게 있어요. 네. 그렇습니다. 그 다음에 두 분이 싸우시면 어떻게 푸나요? 크게 저희가 막 싸워본 적은 없지만 네. 처음 근데 싸웠을 때 생각나요. 언제요? 저희 여기 집에 싸웠을 때 어머님이 너네 빨리 방에 들어가서 기도하고 와! 이랬잖아. 그때 그랬나? 그게 생각나네요. 그래요. 네. 그래서 같이 싸울 때 같이 손 붙잡고 기도하고 네. 울고
전화 왔어요. 그렇습니다. 그 다음에 유튜브를 시작하게 된 계기도 저번 영상을 활용해 주셨지만 네. 저희가 공연을 시작하게 되면서 네. 공연을 홍보하기 위해서 시작하게 됐고요. 네. 그 다음에 가장 큰 행복했던 기억. 가장 크다고 하니까 어렵네. 그러네요. 네, 행복한 점들은 많은데 가장 큰 행복? 그 중에 행복했던 것 중에서 기억나는 거. 다 행복했던 기억이 많아서 네, 그 중에서 가장 큰 행복했던 기억? 결혼할 때? 결혼할 때? 네. 뭐 그것도 결혼할 때도 행복하긴 행복했고. 했지만 모르겠네요. 가장 큰이라고 하니까. 가장 큰 네. 아니야? 아니 가장 큰이라고 하니까 아, 행복한 적은 많은데 가장 큰? 그건 잘 모르겠네. 네. 어쨌든 그렇습니다. 네. 그 다음에 뮤럼님은 언제부터 유튜브에 관심이 생겼나요? 유튜브는 계속 예전부터 보고 있었는데 저희가 공연하기 전부터 제가 꾸준히 봤었고 네. 공연할 때부터 본격적으로 시작하게 됐습니다. 저는 관심이 없었어요. 지금도 관심 없죠? 아 이거 관심 없어 이거 찍겠니? 알았어요. 미안해요. 자, 그 다음에 혹시 게임 실황 같은 건 해보신 가 없으신가요? 게임을 못해요. 안 걸릴지도 몰라요. 보다. 게임 실황 해볼 생각은 있는데 게임을 잘 못해요. 네, 게임을 잘 진짜 못해서 여러분 암 걸릴지 못해 봐. 진짜로. 근데 해보고 싶어요. 어쨌든 그렇습니다. 그 다음에 중매로 만났나요? 연애로 만났나요? 연애로 만났습니다. 네, 연애로 만났고요. 서로 어떤 부분이 마음에 들어서 결혼하게 되었나요? 서로 다른 점들, 네. 제가 없는 부분들이 좋아서 네, 결혼하게 저는 이제 됐어요. 이분의 신앙을 보고 네, 그분이 제일 마음에 들었죠. 네. 그래서 교회에서 만났다면 과정을 설명해 주세요. 교회에서 만난 것은 만난 건 아니고요. 아니고 만나서 그래도- 외부에서 만나서 제가 교회로 데리고 왔죠. 네. 네. 그 다음에 프로포즈는 누가 먼저 했나요? 고백은 제가 먼저 했고요. 차이다가 또 다시 제가 했고요. 프로포즈도 하셨잖아요. 네, 프로포즈도 제가 했습니다. 네. 몰래. 어떤 이벤트를 했는지 궁금합니다. 이거는 그 코엑스 영상을 보시면 네. 알 수 있습니다. 저희 뮤럽 채널에 보시면 프로포즈 했던 영상이 있어요. 네. 참고해 보시면 좋을 것 같아요. 네. 자, 둘이 어떻게 만나게 되신 건가요? 이것도 중복 질문 네. 넘어갈게요. 하나님을 믿게 된 계기는요? 모태신앙인가요? 네. 네, 저는 모태신앙이고요. 네, 저는 아닙니다. 네, 아니시고 저번 영상에 보시면 또 네. 하나님 믿게 된 계기가 또 나와 있습니다. 네, 자, 그 다음에 질문은 향수 어느 브랜드가 좋으신가요? 향수를 안 뿌려서 네. 지갑 어느 브랜드를 선호하세요? 지갑을 안 써요. 지갑을 안 써요. 저희가 향수랑 지갑을 안 써가지고. 네, 핸드폰에 그냥 이렇게 꽂고 다녀가지고 네. 카드를. 네. 화장품을 나중에 물어보시면 알려줄 수는 화장품은 있는데. 제가 알려드릴 수 있어요. 네, 그렇습니다. 네. 자, 그 다음에 어떤 분이 먼저 고백하는 거죠? 접니다. 그 다음에 제이드 가든에서 보고 있는데 최고 저기 뭐죠? 너무 최고. 대학로에서도 공연하시나요? 저희가 아직 대학로에서 가끔 버스킹 한 적 있어요. 네. 2번 정도? 예전에 한두 번 정도 네. 대학로에서 버스킹 공연을 한 적은 있는데 네. 대학로에서 따로 공연을 한 적은 네. 없습니다. 저는 뭐라고 해야 되죠? 음향이 대학로에서 쓰려면은 선을 안 쓰는 무선으로 써야 되잖아요. 네, 음향이 너무 힘들더라고요. 맞아요. 소리가 외부에서 진짜 크게 나고 잘 되는 거 써야 되는데. 외부에서 하긴 힘들고 나중에 그 뭐 팬미팅 같은 거 할 때 그렇게 대학로에서 공연장 한번 이렇게 대여를 해가지고 네. 대관을 해서 해보면 또 좋지 않을까 네. 생각이 드네요. 좋네요. 네, 그 다음에 만나게 된 계기. 네, 네, 이것도 아프리카. 중복 질문 네. 넘어갈게요. 누가 고백했어요? 예요. 네. 앞으로 새로운 컨텐츠 하실 건가요? 네, 새로운 콘텐츠는 계속 할 거예요. 지금 하고 뭐 싶어요. 먹방, 네. 뮤지컬, 그다음에 뭐죠? 힐링 CCM, 네. 일상, 뮤지컬 커버 하고 있죠. 그다음에 네. 게임 방송도 하고 싶고 살 빼는 프로젝트, 운동, 뭐 헬스. 네, 여러분들의 많은 제보 부탁드립니다. 네, 많이 여러분 댓글로 네. 달아주세요. 뭐 보고 싶어요, 어떤 거 보고 싶어요, 이거 해주세요, 저거 해주세요. 많이 달아주시면 저희가 또 참고해서 올리도록 하겠습니다. 어디서 처음 만났어요, 아프리카? 두 분 엄청 잘 맞는 것 같아요. 유튜브 하게 된 계기는요, 말했던 것 같고요. 이거는 이은희님, 슈먹모님은 그전 답변 당첨자라서 이성님도 그렇고, 자, 너무는 바르바르사님 그렇고, 최하경님 그때 당첨됐었고요. 안랑이님 당첨됐었고, 어디 보자. 자, 자, 앞으로의 최혜민님께서 앞으로의 행보와 2세 계획은? 앞으로의 행보와 2세 계획이요? 네. 앞으로의 행보는 유럽 유튜브로 힐링 유튜버로 계속 활동하고 싶고요. 네. 공연도 계속 하고 싶은 뮤지컬 공연팀으로 계속 활동을 할 예정입니다. 네. 그리고 2세 계획은 있는데 네. 안 생겨요. 네, 뭐 생기는 대로 네. 아직 이미 안 생기는 대로 네 그렇습니다. 네.
그다음에 이제 끝났네요? 네, 다 했네요 이제. 음. 네, 90개 댓글 중에서 몇 개의 댓글이 지금 질문을 하는지 네네. 모르겠네요. 네, 그래서 이렇게 네. 빨리빨리 저희가 질문을 다 해드리긴 했어요. 지금 저희가 아직은 이렇게 질문해주신 분들이 그렇게 많지 않아서 네. 저희도 지금 이거 이렇게 많이 해주신 것도 많이 네. 달아주신 건데 다음에는 또 Q&A 이거보다 더 많은 질문이 달리면은 이렇게 답변해드릴지는 모르겠어요. 네. 나중에는 뭐 생각하지 마세요. 네, 나중에 아직 일어나지 않은 일을. 네. 어쨌든 여러분 질문 이렇게 네. 해주셔서 감사하고요. 저희 궁금한 점 이렇게 조금이라도 해소가 됐으면 좋겠습니다. 네. 앞으로도 저희 뮤럽TV 많이 사랑해주시고 여러분 구독하기 좋아요 한 번씩 눌러주세요. 다음에 또 여러분 만나요. 여러분 안녕. 안녕. 다음에 또 놀러와요. 힐링하러 오세요.